미카 때 미카 때 olduğu 연주ocation 순간디pered 세계 beard 저번에 간절한 진해 bail 렛츠고핑 2배속이 왜 이렇게 무섭지? 아 미안해 괜찮아요 이 배속이 왜 이렇게 무섭지? 이 배속이니까 그러면 다시 한 번 더 하세요 슬레디쉬였습니다 하나 둘 셋 어우, 표적이 나지? 떨리는구나 원장님이 결정된 춤은 이승나 같은 사진을 봐주세요 섹시기 세상이 어디선가 들려오는 내 만 그를 기다렸던 순간 페이지를 펼쳐 누구도 모르게 믿을 수 있는 너를 연하를 때 시작합시다! 미연어! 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 아니 우리 노래 왜 이렇게 빨라! 아 힘들어! 너무 빨라! 너무 빨라! 미연어! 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 빛나는 달 생일 눈 안 빛나시죠! 아름다운 노래 위해서도 밤새 걸어 춤을 춰 넉넉ríe 모셔! 앗! 재미있다 tabii야~! 더 빠르게 이 바질 bag 따라다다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 ?? 기억이 안 나? 기억이 안 나? 배가 안 되겠다! 오케이 빨리 빨리 아휴 퓨 넌 운명이 돼 떴으며 들어 깊이 루스틱 드림 불 꺼져가 너나 둘만의 비밀 더 다른 결말할 만은 없어 너와 아는 순간을 멈춰 점점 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 나왔어 눈을 그려내 눈을 그려내 눈을 그려내 티아롱 망설은 시간이 없어 진심을 눈을 그려내 티아롱 티아롱 망설은 시간이 없어 진심을 알아 맞다면 이젠 너를 위한 연주를 할걸 달콤하게 출생 그릴 수 없게 넌 좀 다르게 다른게 근데 내 맘을 채우네 틈에 변진タン 비어 있던 나의 하얀 꿈속에 어쩜지 다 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 하얀 꿈속에 어쩜지 요청만 두 분의 노래가 들려 너렀 너렀 아 귀엽다 안 앉아서 다행이잖아 드디어 너를 만난다 빛나는 세상에 눈앞에 있을까 아름다운 너를 비춰 소방새도록 춤을 춰 너의 맘을 보여 봐 너의 맘을 걸어봐 색을 락해 더 빨리 안 나오네 거의 다 했어 거의 다 했어 이제 끝났겠지? 이 노래는 나를 쏟아 우리 감아는 이 노래가 끝나지 않게 이렇게 더 빠르게 비바라 선랄 수윤! 아니 댄브 그냥 포기했어. 이게 어디지? 아니 포기해서 기억이 안 되니까. 어딘지 모르겠어. 난 음료도 마시고 싶어. 음료? 스타벅스? 아 공태 저번에 먹었구나? 네 바로 밑에 있잖아. 근데 그거랑 왜 그러는 거야? 지아에서 고생했어. 아유 그래요? 아유 그래요? 아유 그래요? 아유 그래요? 스타벅스랑 스타벅스랑 보너스? 그래. 디저트&커피! 스타벅스 팀! 안 나죠 안 나죠? 아유 진짜 안 나죠? 완전 열심히 해요. 라이다. 둘 셋 라이썸! 안녕하세요 라이썸입니다. 저희 라이썸이 두 번째 싱글 라이더 위시로 돌아왔습니다. 네 저희의 타이틀곡 비바체는 더 빠르게 생길게 라는 뜻의 이탈리아어로 라이썸만의 긍정적이고 몽환적인 매력을 가득 담은 곡인데요. 저희 라이썸의 고장난 노래방 재밌게 보셨나요? 네! 재밌게 보셨다면 구독과 좋아요 알림 설정까지 부탁드릴게요. 트위터에 인증샷을 남겨주시면 총 세 분을 뽑아서 저희의 싸인 앨범과 폴라로이드를 드리니까요. 많이 해주세요. 안녕! 둘 셋! 라이썸! 지금까지 라이썸이었습니다. 감사합니다. 둘 셋! 라이썸! 안녕하세요 라이썸입니다. 이게 뭐죠? 대장난 노래방 성공 기념으로 성공 카차에서 또 이렇게 맛있는 날 보내십시오. 잘 먹겠습니다. 고생하셨고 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 잘 먹고 열심히 양이 충전해서 열심히 활동하도록 하겠습니다. 감사합니다. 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 감사합니다.